안녕하세요 여러분, 에이스멜론TV입니다. 오늘 제가 강아지 소개를 해드릴 건데 제가 모르고 영상을 다 삭제했어요. 그래서 새로 찍을 거고, 여기 앉아! 얘 이름은 민키고요. 2살, 생일은 8월 15일입니다. 민키가 잘 안 물거든요. 그래서 마음대로 해주세요. 민키 앉아. 손. 이렇게 줍니다. 지금 여기 보시면 이렇게 털이 더러운 이유는 얘가 방금 고기를 먹었고, 그래서 이 털에 고기 소스 많이 묻어나와요. 여기도 이렇게. 민키 얼굴 가까이 보시죠. 부탁드리고, 오늘도 무슨 장면 뭔가요? 깜짝아. 지금 민키가 많이 스트레스 받아서 이 정도밖에 못 찍는데 양해 부탁드리고, 다음에 더 재미있는 영상 가져올게요. 안녕히 계세요. 구독과 좋아요 눌러주세요.